কিতা? সমস্যা কিতা? রোজায় ধরিলিছে না কিতা? আমি রোজা রাখবো। খাইলে এনে একবারে এলাইন দিলিলায়। এখনো জোহর আজান পড়ছে না, বুঝছো নি? এখনো আধা দিন রইছে বাকি। শরীলো একটু এনার্জি আনো। আমার শরীলো তো এনার্জি আছে, মাততে ভালা লাগে না, কেনে মাততে? মাতবার সময় তুমি মাতবার এনার্জি আইবো কিলা জানো? তুমি মাতবার সময় না একটু হাসি খুশি মাতো, ওলা মাতো। এটা আমি তোমার লগে মাততাম না, রে। একটু হাসি খুশি মাতো, তো এনার্জি আইবো। তোমার লাখান আমার মনের মধ্যে তো রং লাগছে না। আমি রোজাদার মানুষ, তোমার লাখান ইয়ে কথা বলতাম। ও, একটা মাতো নমুনা মূল্যায়ন। এই দুনিয়াটাই অইলো কি, বালা করলে হালা ডাকে, বুঝছো নি? আমি বালা কথা কইছি না তোমারে? হ্যাঁ? ই কিতা? তোমারে কে কয় বালা করতায়, হ্যাঁ? কে কয় বালা করতায় হলো হুনো? মাততে ভালা লাগে না, মাতাই হুনো। আচ্ছা, ঠিক আছে। হ্যালো, আমাকে চাও, আমি আর তোমারে মাতাইতাম না, ঠিক আছে? মাতাই হুনো। বেশি করছো নি ওকে? তোমারে কে কইছে আমার রোজা ধরতে? কে কইছে? আমি তো খালি ওখান থাকাই দিলাম, আমি তো কিচ্ছু কইলাম না তোমার। লুকাইয়া খাও না কিতা? মুখ একটু ফুটা লাগে, দিলাই। আজকে ইফতার আমি তৈরি করতাম না। আজকে ইফতার আমি তৈরি করতাম না, তুমি তৈরি করবা। আমি যখন লুকাইয়া খাই, তুমি কিয়া তৈরি করবা? আমি পারতাম না। তুমি যদি তৈরি করো না, তে তুমি তো খাইতায় না। হুম? দুরুদ পড়ো। মনে মনে দুরুদ পড়ো। পড়ো, তুমিও পড়ো। কইলাম কিতা, বেশি যদি সমস্যা হয় না নি, ভাঙ্গি লাও। আমি তোমারে কইছি না, আমি পারতাম। ও তো গুণ হয়ে গেল। কইছি নি পারতাম। ওই যে তুমি রাগ দেখাই আইছো, ও গুণ হয়ে গেছে কিন্তু তোমার। ওই তো একটা মারু দিছো কিন্তু, ও গুণ হয়ে গেছে। মিয়া বাড়ির বড় মিয়া। তেরা মিয়া ভাতিজা ওটা বাড়িত দিল। তোমার লেলা যত অভিযোগ লইছে। দাদা, ভালা নি, বুকা? ভালা। ইয়া, পড়িয়া আসা রে বাবা রে। কিতা মনে করিস? না, আমি তো আইলাম তোমার কাছে। দরকার। ওই, মাটিতে বইয়াও মাতি না কিতা? ও, কিতা? ও, কালকে যে ইফতার লইয়া মসজিদো মাইর অইছে, ইখান জানো? না রে বাবা, ইখান তো জানি না বা। ইফতার লইয়া মসজিদো গিয়া কোন প্রেতর হকলে মাইর করে বা? ইতা মানুষ নি, মানুষর কাতারো পড়ে নি? ও বা, ও বা, তোমার গোষ্ঠীর এগুলোকে মাইর অইছে রে বা, তুমি ইখান জানতায়? আমার গোষ্ঠীর এগুলোকে মাইর অইছে রে গো। ওই, ওই। কিতা অইছে রে গো? ও বেটা, আমি তোমার চাচা নায়? ও। আমি গেছিলাম কালকে ইফতার করাত মসজিদো। আচ্ছা। আমারে নু ইমন আর ওই যে সুজন গর্দনাত ধরিয়া আমার বাপরে লইল বেটা, আমার মসজিদ থাকি। জানতা কই কিতা রে বা, চাচা রে বা, এখন রমজান মাস, আমি কিতা মাতাম, তুমি তো আমার চাচা। প্রত্যেক বার বা মসজিদো আইয়া তুই সারা জীবন মসজিদো একবারটা যাও না। আর রমজান মাস আইয়া মসজিদো গিয়া ইফতার খাওয়া লাগি রে বা, তুমি কি মাইর লাগাই দো, কারণটা কিতা? ও বা, আমি মসজিদো ইফতার করতে ভালা লাগে না বা। ও গেছলাম মসজিদো ইফতার করাত, এর লাগি কিতা আমারে বেইজ্জত করলিতো নি? আমি কিতা তোমার গোষ্ঠীর চাচা নায় রে বা? কেনে? মসজিদো ইফতার করা লাগবো কিতা লাগি? ঘরর ইফতার কিতা মজা লাগে না নি বা? হে? মাইর করাত যাও কেনে? ইটা হিকাও নি আমরারে? চাচা রে বা, তোমার তানোর মসজিদ অইলো আদিল কিলা মসজিদ। যেছাতা লইয়া তোমরা মাইর লাগাই দো। এখন ইফতার লইয়াও মাইর করায়। মাইনষে হুনলে কিতা কইবো? মানলাম রে গো মাই, আমি ইফতার করাত যাইগি মসজিদো। অখন বেইজ্জত করতো নি আমারে? আর বেইজ্জত, গোষ্ঠী তুলিয়া বেইজ্জত করলো বেটা। অখন তো ব্যাপারটা গোষ্ঠীর মাঝে গেছে গি রে বা? ওই, ওই। অখন তো ব্যাপারটা গোষ্ঠীর মাঝে তুমি নেওয়াইলায় রে বা। আমি কিলা? আর নাইলে 1.5 টেকার খান গোষ্ঠী কিতা আমরা মিয়া গোষ্ঠীর লগে অতা কোনোদিন পারছে নি? ও বেটা, আমি কোনোদিন যাইনি ইফতার করাত মসজিদো। কালকে কিতা লাগি গেলা? কোন কারণে গেলা? কালকে গেলাম, বুঝছো নি, ওই যে আমরার আফজল ভাই। আফজল ভাইরে বুঝছো নি বেটা, গরুর মাংস দিয়া আখনি কইরা দিছে। ও গেছলাম। চিন্তা করছো না, আখলি লাগছে, তুমি যে আসলা নি রে বা। ইখানো কিতা আমরার গোষ্ঠীর কোনো মানুষ আছিল না নি বা? ইতারে ধরিয়া থাবড়াই দিল না নি মসজিদো ফালাইয়া? আমরার গোষ্ঠীর কেউ আছিল না, ও আমি তোমার ও, তোমার হেজাত খালি তুমি একলা একলা দেওয়াত গেছো গি? গিয়া মান সম্মান ইজ্জত মারছো? চাচা গো। কোন ক্ষমতা আছে নি বা আমরার উপরে মাতার? কই তো, এর লাগি তো বেটা চাচা আইলাম ভাতিজার গেছে, কই ভাতিজার আগে গিয়া কই। উস্কাইয়া মসজিদ থাকি বিদা করি দিমু। ওই, ওই। পারছে নি কলকলাবাজি করতে কোনো কি আমার বাচ্চা থাকতে? কোনো সময় না, অখন আমার সামনে পারবো? পারতো না, এর লাগি তো চাচা আইলাম, কই ভাতিজার আগে। তুমি চিন্তা করছো নি? ব্যাপারটা তখন গেছে এই গোষ্ঠীর মাঝে। ওই। তুমি তো ব্যাপারটা বুঝায় না। বুঝছি আমি, মুখখানটা বন্ধ করো। তোমার আখনি খাওয়ার ইয়ো থাকে রে বা, ইখান আইয়া খাইও রে বা। বুঝছি রে। তবে মান সম্মান ইজ্জতটা মারিও না। আমি জানি নি, ইনো মাইর করবো করি গিয়া, ইনো। তুমি ভাই ও চাচা রে বা, তুমি আর মসজিদ খানো যাইও না। ও কিতা গাড় ধরি বার করিচ্ছে না কিতা? গাড় ধরি মনে আমারে বার করিচ্ছে বেটা, এর লাগি তো চিন্তা করছো নি, জানটা কিতা কয়? ভাতিজা দৌড়িয়া আইলো, কই করলো না কিতা, দেখাচ্ছি। ঘটনা করতে কালকে, আজকে এই তুমি আমি ফেমাই যায়। ঘুমাই গেছিলাম, ভাই। যা, তুমি মাইর খাও, যা। ও বাবা, এ রে, অখন বেজার অইলেও অইতো না রে, আবার রাগ করলেও অইতো না, বুঝছো নি? ও কর্তায় কিতা, অখন কথা তো বেজো। মাইরটা লাগলো কিতা বুঝা? মাইর নি, ও তো চাচা গেছে ইফতার করার। অখন ইফতার প্লেট খুব সুন্দর করি তারা সাজাইছে। অখন এক প্লেট আমার সামনে, আমি আরক প্লেটও বুঝতে তোমার হেজা কেনে পড়ে না, এক প্লেট লইয়া, দুই প্লেট লও, অখন আরক জনর অংশ লও কেনে তুমি? হ্যাঁ? বুঝছি। ও তো লইছি। এর মাঝে কয় কিতা জানো? এর মাঝে ওটা বাবা, তুমি ইফতার তো এক প্লেটর জাগা দুই প্লেট খালি নাই। তুমি তো নামাজ পড়ো না। আমারে কয়। তো নামাজ পড়ো না তুমি? নামাজ পড়ছো না? ও বেটা, নামাজ তো ইফতার করতে একটু আচ্ছা, তুমি জোহর অক্ত গেছো এই নামাজো? না রে। আসর অক্ত? ঘুমো আছলাম। আসর অক্ত? আসর অক্ত ভিতরে পেটো মাঝে বেদনা রয়েছে, আমি কই, কত ঘন্টা একটু দিন। আর মাগরিবর অক্ত হেজার দিতায় করি, গিয়া ওইখানো লাগাইছো মাইর। তুমি জানো ইটা আমরার শত্রু, আমরা কুনুগুরে গোষ্ঠীর কুনুগুরে দেখতে পারে না। এর মাঝে তুমি একলা, এর মাঝে আবার অন্যায়ও করছো। তা তুমারে কিতা করতো? তুমারে মায়া দিত? তুমি আমার চাচা জানে করতাম কিতা তুমারে আমি। আমি চাচা। বুঝছি রে বাবা, অন্যায় করছি আমি। বিচার করতো নি তারা, বিচার তো তুমরা আমার অন্যায় করতায়। হে ইখান আমারে কইলো কেনে, ওখানো আইজ প্রতিবাদ করতে অইবো ভাতিজা, নাইলে কিন্তু আমার আর সহ্য অর না। তুমি আর আমরারে কত অপমান করতায়, কত অপমান করলে তুমি কিছুই ব্যাপার রাখো। ই গোষ্ঠী আমরার লগে কুনুদিন পারছে, কুনুদিন পারিয়া উঠছে নি? অখন তো মোকাবিলা আমি একলা করতাম অইবো। তুমি কিতা মোকাবেলা করতায়, হে? তুমি কিতা মোকাবেলা করতায়? ইফতারর মাইর ইফতারর সময় শেষ অই গেছে, তুমি ইটারে এখানে টানিয়া টুনিয়া বড় কররায়। মাইরে নরি মাথা তা বনো, মিজাজটা যে গরম অর। এক সপ্তাহ পরে আমার চাচা বে, আমার গোষ্ঠীর বে, আমার গোষ্ঠীর একটা অন্যায় করি দিছইন বালা, দুই প্লেট খাই দিছইন বালা। কইতো তো চাচা, আরো জনর জিনিসে আপনে দুইবার খাইন কেনে, যদি রইলে আপনে খাইতা। আর তুমারে কিতা কইতাম রে গো, কিতা আমি কিতা এমনে ছাড়ি দিমু নি? এমনে ছাড়ি দিমু নি? আমার গোষ্ঠীর আমার চাচার উপরে হাত তুলি দিছে। সুজন রে, ইমন রে, যেনো পাইমু, যেনো পাইমু, আমি তো জিকা করমু। সঠিক জবাব যদি সুন্দর করি আমারে দে, তে তো ছাড় পাইবো। আমি গর্দনাত ধরমু চাচা, চিন্তা করিও না। ধরতে অইবো। মরছি না, বাতি যখন মরছি না বা। রমজান মাস, কেনে ইতা করতায় কও? রমজান মাস তারা মানছে, তারা মানছে, রমজান মাস তারা মানছে। রমজানের পবিত্রতা রক্ষা করে চলুন, রক্ষা করছে। শেষ তো, ইফতার শেষ অইছে না, শেষ কিলা অইলো? আমার গোষ্ঠীর গর্দনাত আত দিলাইছে, শেষ অইলো কিলা? তারা গর্দনাত আত দিলাইবো কিলা? ইটাও তো আমার বিশ্বাস অর না। চুপ, যা তো। ঠিক গর্দনাত আত দিলাম তো, সর্বর কথা কিতা কইতা তুমি না। তুমি একটা লাত মারতা পারলা না নি? ও বেটা, তারা দুগু ইনো না, আমি একলা কিতা করতাম, নাস্তা করে দেই, ওলা কইলে, বারো। কত দাদা আইলাম, তোলে বার করমু, যেনো পাইমু, যেনো বুঝালি বাহরিয়া তুই। বুঝালি দরকার পড়তো পারে। কিতা বুঝালি বাহরিয়া? বুঝালি বাহরিয়া তুই। এরা হুনো, ইতা করিও না, বুঝালি বাহরিয়া তুই। হয়তো কাইলকে মনে হয় আমার জীবনর শেষ রোজা অইযিতো পারে, আর কইলাম না। বেড়াটা কিন্তু তুমি লাগাইলায় রে বাবা। ও বাবা, বেড়াটা তুমি লাগাইলায়, বুঝছো নি? ঠিক আছে। ইফতার পরে না নি, ইফতার পরে ঠান্ডা মাথায়। পরে উঠে না, যেনো পাইমু নো, যেনো পাইমু নো, কুনু মাত নাই। এখন তোমার কুনু মাত নাই। রোজা ধরে লিছে তোমারে। রোজা ধরতো কিতা রে? ও, আমরা গোষ্ঠীর একটা মান সম্মান আছে রে, রোজা ধরতো কেনে? ইখান আমি ফাউলি দেখাই না বা। ফাউলি যেন দেখাই পারি, ইখান ফাউলি দেখাইতে পারছো না রে বা। ও, বুঝছো? ফাউলি তো আমি ইনো তোমার ইয়া যেন দেখাইতাম, আমি ইনো পারছি না ফাউলি দেখাইতাম, তো কইছি, কইছি তো ভাই। কইছি, এই, আমারে তুই ও গর্দনা ধরি বাহরি লইব। হ্যাঁ। আমার বংশ, আমার বংশ, আমার ভাতিজা তারা এখনো জীবিত আছে, হে মরছে না। তো কিতা কয়? ওই যা পারলে তোর তারারে গেল, ইয়ে, কোনো সমস্যা না। ও, ওখান কইছি নি তোমার? ওই বেটা। ওখান কইছি নি? ওই। ওখান। আয়। রমজান মাস। রমজান মাস তো? কাম নাই। কিতা? এ বুলে আমার নাম হুনা বাদে উঠে কয়, কয় বুলে তোর তারারে লই যাই। টান, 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 টান। ঘরো যাও, তুমি ঘরো যাও। তুমি যাও, এ ঘরো যাও। আচ্ছা, আচ্ছা, যাও। আয়, আও। এই ইমন, বারো। কিতা বেটা ইমন? কাইল মসজিদো কিতা হুনলাম চিল্লাচিল্লি? আম্মা, আপনারা কুন্তা জানইন না। আপনারার এক বাইদার গ্রাম, বিখ্যাত এক মসজিদ। রোজা মাস আইলে অতা অতা কততা লইয়া মাইর, তারাবি লইয়া মাইর, তারাবি সে কুন জাগাত উবাইতা ওখান লইয়া মাইর, ইফতারি লইয়া মাইর, কততা লইয়া মাইর আম্মা, ইতা। এই, তুমি ইতা কিতা মাতো? মাইর অইবো না। এই গাঁওর নাম কিতা? এই গাঁওর মাঝে সবচেয়ে প্রভাবশালী অইলো খান, খান বংশ। আরো মিয়া বাড়ি। ও বেটা, তে ইতার লাগি মাইর করা লাগে নি? সমাধান করে কোনো জিনিস করা একজন বড় যদি না নিয়ে, বাপ কয়েকটা থাকে, তো গর্জন অইবো। ওরে বাপ রে, কি বাপটা আইছে। দেখিও বাবে, হরিণার মাংস না খাইয়া না, বাবে এক বাগে আরে বাগলা খাইও না। পেটো ভুক লাগলে রক্ত করা লাগবে, এছাড়া উপায় নাই। ও হুনলাই না আম্মা, আম্মা হুনলাই নি মাততা নর। আমি আর কিতা মাততাম গো মাই? তার বাপে এক জীবন আমারে যে জ্বালানি জ্বালাইয়া গেছইন, অখন বাকি রইছে হে। এক গুষ্টি, গুষ্টি, গুষ্টি লইয়া, ও ফুত, রোজা রমজানর দিন রে ফুত, ইতা গুষ্টি লইয়া আর মাইর করিও না, আমারে একটু তো শান্তি থাকতে দেও রে ফুত। আম্মা রে গো, তুমারে কে কইছে ইতা লইয়া টেনশন করতায়? তুমি তাইলে টেনশন করো, তুমি বাড়িত থাকতা। ভাইসাব ঘরো নি? কে? ভাইসাব, আপনেও না ঘরো নি? ও যে কালকে যে একটা সমস্যা অইছিল যে মসজিদর মধ্যে, তখন তারা তো আমরার উপরে আক্রমণ করার লাগি পুরা রেডি অই গেছে। কার ভাই, কার ভাই? আরে, কত রজব আলী আর ও তেরা মিয়া। হ্যাঁ? রজব আলী তেরা মিয়া। চল, জলদি আও। তুমি গিয়া কিতা করতা? আমি গিয়া কিতা করতাম মানে? তার লোক কথা যাই না, তার রাগ বেশি, গিয়া কিতা কিতা করবা, আমার ডর করে মানে। হুনো, আমার কথা হুনো, আমরা অইলাম কি বেটি মানুষ, আমরা তারার লগে পারমু নি না, মাইর করা, তার যুদ্ধ করা, আমরা যাইবা সামনে, আমার ফুয়া এক রুকা, যা পারলাম হলো, মনে করো তার তা কোনো করে ফুত। আম্মা, ইলা কইলে তো অইতো না গো আম্মা, কোন বিপদে লইয়া আইবা আম্মা? ইনশাআল্লাহ বিপদ আইতো না রে ফুত। কিতা যে কইরাম আম্মা, বুঝছো নি? তার মানে ইটা একটু আমার ভালা লাগে না, দুই দিন বাদে বাদে খালি মাইর, দরবার, গুষ্টি, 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 বংশ, ইতা কয়দিন সহ্য করা যায় আম্মা? তারা যেতা মন চায় অতা করুক, কোনো বিপদে আমি তার কুন্তা জানি না। ইয়া রাব্বুল আলামিন, আমি পড়ছি এক জ্বালার মাঝে। ও আম্মা, আম্মা। এই ফুয়াটায় মাতিস না রে গো, এই ফুয়াটায় জ্বালাইয়া খাইলো আমার। ও আম্মা, ভাইসাব কই গেছইন? ভাইসাব কই গেছইন তুই জানোস না? এই গেছে তোর বেশি, তুই সেম কোন দিন আইতো তোর? আমি কুন্তা বুঝতে পারলাম না। মোবাইলে কি ঠিক পাইতে পারো না, কুন্তা বুঝোস না দেখি কুন্তা। বুঝলাম না, এই লাগলে আমি গালাগালি করে দিতে। গালাগালি করতে পারি, যেখানে তোর ভাই মাইর খাওয়া লাগি গেছে। তুই আমার ফিকির হইছে কই গেছইন? তুই সব কিতা করছিলে? কিতা বুঝছস? আমার বুঝা যায়। আম্মা, বুঝলাম না, আমারে গাইল্লা কিতার লাগি? তে কারে গাইল্লাম? আমারে আমি গাইল্লাই। আমার কোনো শান্তি আছে নি? তোর বাবা এক জীবন শান্তি দিয়া গেল না আমারে। অখন ফুয়া এক জীবন শান্তি দিয়া তার অশান্তিতে। তুমি অখন বেঁচে তো বেঁচে তার অশান্তি আইছো। কোনার থাকিয়া। আমার জ্বালায় আর জান বাঁচের না। কই গেল ফুয়া কুতা কিতা করে আল্লাহ মাবুদে জানে। ও আল্লাহ, তুমি আমার বাচ্চা কুতা দেখিয়া রাখতে পারো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বাতি, ভালা আছো নি? আছি রে বাবা, ভালা। কালকে তো যে মাইর লাগাইছে। মাইর? আমি কিওর মাইর লাগাইলাম বেটা? কেনে, আপনে কালকে মসজিদো ইফতারি দিছইন না নি? অয়, দিছি। তে ইফতারি লইয়া মাইর অইছে, আপনে কইতা পারইন না নি? বুঝলাম না, ইফতারি দিছি আমি, ইনো মাইরর কিতা দিলে? কায় কায় মাইর অইছে বা? আল্লাহ, ই এলাকাত আর কে মাইর করে, ইখান আপনে জানইন না নি? ও দুই গুষ্টি তো আছে, ও খান গুষ্টি আর মিয়া গুষ্টি। ও দুই গুষ্টিও তো মাইর চলে বা। আচ্ছা, বুঝলাম। তো যে আমি তো জানি ভাই, মিয়া গুষ্টির কেউ ইফতারিত যায় না, কোনোদিন দেখছি না এরা যাইতে। কেনে, আপনে জানইন না নি? ও যে রজব আলী, হ্যাঁ। 11 মাস যদি বেটা মসজিদো না যায়, তে রোজা মাসো ইফতারর সময় হকলর আগে বেটা মসজিদো যায়। ও রজব আলী আর ও যে মাইর অইছে, তারা মানছে মাইর। জি অয়, ও রজব আলী আর ইমন ভাই আর বেটার ভাই, এরা মিলিয়া মাইর অইছে। ই কিতা কস বেটা? ইফতার দিলাম আমি বালার লাগিয়া, ওরা আবার মাইর লাগি গেল নি? ঘটনা কেমনে কিতা আমারে কছেন বুঝিয়ে? ঘটনা কিতা অইছে স্যার, কিতা কইতাম? রজব আলীরে তো আপনে বালা করি চিনইন। খাইতো পারুক আর না পারুক, আতলাবির অভ্যাস তার আছে। এক প্লেট, দুই প্লেট লইলিছে এখানো, ও ওটা লইয়া লাগি গেছে। ওবা, হুনো রে ভাই, রজব আলীর যদি খাওয়ার অভ্যাস থাকে, হে খাইতো পারে। আর ইফতার যদি যথেষ্ট থাকে, তে তো খাইলিতো ভাই, ইতা লইয়া আবার মাইর কেনে, ও তুচ্ছ জিনিস লইয়া মাইর অই গেল নি বা। চাচা, আপনে জানে কিতা কইন, মিয়া গুষ্টির মানুষে বেশি খাইলেও খান গুষ্টির মানুষে কিতা চাইবো নি? ইতো দেখি অখন মসজিদো ইফতার দিয়াও শান্তি নাই, অনো দেখি মারামারি এখন আরম্ভ। শান্তি অইবো কিলা? তারা এখন আরো প্ল্যান করের দুইওগুরে মারামারি করতো। হ্যাঁ? মারামারি করতো? জি অয়। ইয়া আল্লাহ, আল্লাহ রে, কিতা আরম্ভ অইছে বা? গত বছর দেখো, কাঠল লইয়া তারা মারামারি করলো। আর তারা মরলো মারামারি, আর সারা দেশো ভাইরাল অইলো। আপনার গাঁওর বদনাম বা, আমি শরম পাই, মানষে জিকা করে আমারে কোন গাঁও তো হবা, সামান্য জিনিস লইয়া তারা গুষ্টি গুষ্টি মাইর করে। আচ্ছা চাচাজি, ইটা কতদিন চলতে দেওয়া যায়? ইটা কিতা একটা ব্যবস্থা নেওয়া যায় না নি? অবশ্যই। তে আমরা যেলা ইটার একটা এক দিক লাগানি যায়, ওলাও একটা পরামর্শ আমরারে দেইন বা আপনারা কিছু করইন। আচ্ছা, আরো বাতি যাও না, এক কথা কই, আমি যখন হুনছি বিষয়টা, তাইলে আমার একটু সময় দাও, আমি বিষয়টা দেখরাম। যেহেতু আমার ইফতার লইয়া মাইর অইছে, কুনু অবস্থাতেও আমি কেন বড় অইতে দিতাম নায়, মাইর অইতে দিতাম নায়। একটু সময় দাও আমারে। চাচাজি, যেটা করইন একটু তাড়াতাড়ি করইন। যদি একটু লেট অয়, ইটার তো খাইছলত খারাপ জানইন না নি। বাদে এক দুর্ঘটনা ঘটি যিবো, বাদে ইগু সামটাল দিতা পারতা নায় রে চাচাজি। ওরে বাবা, বাতি যেখান তুমি ঠিকও কইছো। ইটা গুষ্টির পয়েন্ট তো যেলা মাথা গরম। দেখবা, ইফতারর আজান পড়ছে, ইফতারর সময় ইফতার করতো না, আগে গিয়া মাইর করবো, তো গিয়া ইফতার করবো। আমি জানি তারা। যেটা করইন, তাড়াতাড়ি করুক্কা। আমি যে খবর পাইছি, তারা যে প্ল্যান করের, যদি মারামারি লাগে, তে বড় ঘটনা ঘটি যিবো, বাদে বদনাম অইবো কার? আফজল মিয়ার। সর্বনাশ, তুমি চিন্তা করি না, আমি যত দ্রুত পারি ব্যবস্থা নিলাম। তারা তো মাইর করবো, তারা কিচ্ছু না, তারার ইজ্জত আছে নি? মাইর করিয়া করিয়া অভ্যাস, বদনাম অইবো আমার, মানষে কিতা কইবো? আফজল মিয়ার ইফতারি লইয়া বিরাট সংঘর্ষ, এত জন আহত, আমার নাম লইবো, আমি বেইজ্জত অই যাইবো। বাকি এখন একটা কথা কই, আমি গুরুত্ব সহকারে জিনিসটা দেখরাম, ময় মুরব্বি হকলরে কইলাম, পঞ্চায়েতরে কইলাম, দয়া করছি মানষরে কইলাম, আর তোমরা একটু চোখ কান খোলা রাখবায়। যদি দেখো আবাস পাইরা ইলা কুনু সংঘর্ষ অই যায়, মারামারি অই যায়, লগে লগে আমারে খবরটা দিবা। আর তোমরা সব থাকবায় কিন্তু, বুঝছো নি? আমি যাই, হ্যাঁ? যাও, যাও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমি নাই, আমার দূরর মানুষ, আমার চাচা, চিন না করে গেছে তো, আমার গুরুর তো। গর্দনাত কোন হালতো ধরলায়? কোন বেটায় কিতা করছে? বেটায় কিতা করছে? গেছে তা করুকা। নবাবি দেখাও নি। তুমি গুন্ডামি মাতো নি। তুমি গুন্ডামি মাতো নি। আমরা তো ছোট লোক। কোন খামালে? তুই ছোট লোক। তুই ছোট লোক। ওই, তুই কিতা করবে? কিতা করবে? এই, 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 খবরদার, এই, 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 ইমন, এই, খবরদার। চাচা, আজি বুকুর উপরে বেটা। তুমি বুকুর উপরে থাকিয়া কিতা করতে পারো? ফাটাই লিছে, মাথা ফাটাই লিছে। এই, লিছে আমারে। এই, বাতিজা, তোরে বাড়ি গেলি? আমার ভাইরে, আমার ভাইরে মারিছে। বাতিজা, ওরা দে। আমার ভাইরে মারিছে। না, না, আমার ভাই না। অবস্থা নাই। কিতা হুয়াইন করি? চাচারে ছাড়তাম না, বুঝছো নি? তেরাবি পড়ার আগেউ চাচায় ধরি। আর পাতলামি মারতে না রে বাবা। আর পাতলা মারিও না, চাচা, বুঝছো নি? যেটা মারবার বহুতটা মারি দিছো। আমারে ফামড়ি নিলায়, তুমি থাকো ফুলফুলা, আমার মাথাত বেন্ডিস। ওটা দুনিয়ার নিয়ম। ও বেটা, ওই যে তুই কইলে যে তোর মাথাত বেন্ডিস আর আমি ফুলফুলা। চাচায় না আমার লাঠির মারি জানি। ফিরাইলাম তো, আমার উপরে দিকে তোরে মারিলাম। ফিরাইলে তোমার মাথার গুন ফিরাইছো। আমার মাথার গুন কি কি ফিরাইতে আছিল? এটা ভাই এই যে একলা গিয়া হুনতে আরম্ভ করছে। ও বাবা, আমি তো ফিরানিত আছলাম। তুমি বা খাইত করে সামনে দিলে ইলা করলা, তুমি তাল তাল পাইলাই না তুমি। দেরি মাত না রে বা। ফিরাইমু, ফিরাইমু, তেরাবি পড়া। আর তো লম্বা মাত না। আগেও চাচায় ফিরাইমু। আর লম্বা মাত না রে। আগেও ফিরাইমু ভাই। শালা। আগেও ফিরাইমু। শালা। ও সোনা মাই গো, এইটা কি হইছে তোমার? বাতিজা মারাইও না। আঙ্গুলটা, আঙ্গুল এটা বাড়ি করছে। করাইলাম তো, তাই না করাইলাম। বুঝলাম না, হ্যাঁ, বালা মানুষ গেলা বারইয়া, অখন ও অবস্থা কিতা? অ্যাক্সিডেন্ট হইছে। কিওর অ্যাক্সিডেন্ট? কইছলাম না নি, তারার মোকাবিলা করমু। গিয়া দেখি তারাও দুই ভাই, আতো দুই বেন্দা। ও তো তোকে কল করি মারি ধরি লিছে। ও তো বেটায় তো আমারে বাদ্দা নিল। বেটা কিলা ফুলফুলা। এক জোড়া টাটকা মানুষ। আর আমার মাথাত মাঝে বাড়ি মারছে তো মাথা বাড়ি সিলাই তিনটা। সিলাই তিনটা। ওর মাঝে বাড়ি মারি দিছে, এখান মনে ভাঙি দিছে। এ রে, ও ভাই, চাচায় বুঝছেন, চাচা তো লাঠিও না, মাইর জানি চাচা, লাঠির মাইর। বেজার খালি, ইয়া, আবু ফিরাই দাও। ও বাতি যাবো, এরে, এমনি করে করলা দিও, ও ভাই, এটা হলো তার মাথা। ফিরাই নিতে আসলা গো, আমার জামাইরে তুমি। বেটা কোথায় রাখো, হরিজি তো। আর নাইলে তোমারও শিক্ষা হইতো। হ্যাঁ। বারবার তোমারও শিক্ষা হইতো। তোমার বারবার আমি কইছিলাম না, যাইও না, যাইও না, তার কথা শুনিয়া যাইও না। ও যাইবো না কিলা, আমি কুস্তির চাচা, যাইবো না কিলা। আমার মান সম্মান নিজের যার কি। ওই হিসাবে ও মাই। দূর বেটা, হর, হর। হরিয়া মর বেটা, হরিয়া মর। বাপ রে বাপ, রোজা ইয়া হারলে রে বাবা, দিনো 14টা না মাইর লাগাইলে তো রোজা ফক্ত না রে বাবা, বুঝছো তো? খালি চাষ হইয়া টেনশন আইলে। হরি যাও, যাও গি। আমার চউখর সামনে থেকে হরো, মাথায় ফাতফাতি করে। ও বেটা বাতিজা, ই চাচার উপরে রাগ করো কেনে? চাচায় কিতা করলাম? আমি তো গুষ্টির ঐতিহ্য ধইরা লাগা লাগি বেটা, তোরে লইয়া আইয়া ওনো মাইরো গেলাম। চাচা, মুখখানটা বন্ধ করো। আর ঐতিহ্য, ঐতিহ্য করিও না। ঐতিহ্য, ঐতিহ্য করি করি আমার জামাইর মাথাখান ফাটাই নিল আইছো। তুমি ঠান্ডা হইছো না নি? আমার মাথা ফাটাইয়া আমার। আর কিতা চাইতায়? ও আমার নিয়া এখন জান বাহরিলা, অনো নিয়া। ও ভাই, চাচা এমনে চা দিতাম না। তেরাবি পড়ার আগে বুঝছো নি, চাচা গিয়ে উঠতে ফিরাই। চাচা না ফিরাই নিতে না, তো ফুয়াইর মতি যাইতা। সম্ভব নয়, সম্ভব নয়, চাচা ফিরাই। ও যে এখন যে মাইরটা হইলো, মাইরটা কিতা লইয়া হইলো? ইস্তার লইয়া, ইস্তার লইয়া। মাইরটা ছি ছি দিত না। তুমি গত রমজানো এটা খাটল লইয়া মাইর করছো। আনিসর ফুয়ায় খাটল লইছে, নিলাম করি আর খাটল লইছে। হে একটা কুয়া এমনু খার, হে লইছে, হে খাইতো না নি। আর তারাইয়া লইলা 10-12টা কুয়া, সবর সামনে। কারণটা কিতা? কারণ রে বাবা, ওখান তোমার আবার সব বুঝাইয়া কওয়া লাগবো নি চাচায়। চাচা মিঠা দেখা লাগে লইছিলাম, আর কোনটা? তোমার বাপর টেকা দি লইছো, যে খাটল। আনিসর ফুয়ায় লইছে, অত রাগ করছো কিতা লাগি রে বাবা, তুমি উদাই যাও রমজান মাসে আনলে। তুমি গিয়া মাইর করো, তুমি তোমার গিয়া মাইর করো। রাগ করে, গোষ্ঠীর একটা ঐতিহ্য আছে, মাইর করা লাগবো, মাইর দিরাই লাগবো। গোষ্ঠীর ঐতিহ্য, ঐতিহ্য কইতে কইতে বা মাথা খুয়াইয়া আইলাম, কুনু মতে জান খান্তা লইয়া আইছি, আবার ঐতিহ্য তুমি মানানি দিবা, এখন আমার জান খান্তা খুয়াইতাম নি? এ বেটা, ও ভাই, ভুলি গেছত নি তুই? তোর বাপ চাচায় কি জাত লিড দিছইন নি গাঁওত? না, ইখান তো চাচা ঠিক কইছইন। আমার বাপ চাচায় কিন্তু সারা গাঁওত লিড দিছইন। আমার বাপ চাচায় যেখান কইছইন, ওখান অইছে। যেন মারিত গেছইন, কেন মাইর ফিরিয়া আইছইন, মাইর খাইয়া আইছইন না, মাইর দিয়া আইছইন না। ইটা ঠিক কথা কইছইন তো। তুমি বুকা তো বুকাই রই গেলায়। তুমি বুঝরায় নি, বেটায় তুমারে ফাম দিয়া কৌশলে বেটার মাইর তুমারে দি করাইন লইরা। ওই মসজিদো তো মাইর আমার লগে অইছে না রে বউ, তুমার লগে অইছে। ও বেটা, তোর লগে অইছে না, তোর চাচা আমি নায় নি? আমার লগে তো মাইর অইছে, আমি তোর গোষ্ঠীর চাচা নায় নি বেটা, কিতা মাতছ আর কিতা অয় রে বাবা। ইটা আবার কিতা কইছো? ও ঘুরি ফিরি তো গোষ্ঠীর কথা আইবো। ও বাদ দিতে গোষ্ঠীত যাও কেনে তুমি? গোষ্ঠীত যাও কেনে? সব দলবল গোষ্ঠী আইননি? হে যারা যারা মরছইন তারারে তুমি আনতে পারবায় নি? তে তুমি খালি গোষ্ঠী গোষ্ঠী করো কিতার লাগি? দাঁড়াও চাচা, যাও। ইটা ভালা লাগে না। তুমি তোমার, ও বাদ দিতে ভাই হুনো, তোমার বাপ, তুমি হুরু আছলায়, দেখছো? যে সময় আমরা বিচারো গেছলাম, সালিশো বইছি, ওকে উল্টা মাত মাতছে। তোমার বাবা মাথা কি জুতা খুললা, 10টা বাড়ি আমার হইলা রজব আলী আরো আমার অত নেতৃত্ব দেওয়ার দরকার নাই রে বা, যাও গে, যাও। চাচায় মাইর দিরে, স্যার, বুঝছেন? আচ্ছা। চাচায় না দিরে, নিস্তার উঠি। আচ্ছা, আচ্ছা, চাচা। কিতা মাতো? ওটা মাইর হয়তো রক্ত আইছে না। আইছে তো। তখন মাইর কই ফিরাই যায় না। একবার তো তুমি কেন কইরা না যে তোমার দ্বারা নেতৃত্ব হইতো না? বুঝছি রে বা, তোমার দ্বারা বাদে আর আমরা গোষ্ঠীর নেতৃত্ব হইতো না, আমি দেখলাম এখন। না, ইটা তো ঠিক কথা কইছো। নেতৃত্ব তো আমি দিতাম। আমার বাপ চাচা দুনিয়ার নেতৃত্ব আমরা গোষ্ঠীর মাঝে আমি দিতাম। আমি নাইলে কিতা আলাউদ্দিনর বুয়াইতো নি? ইস, তুমি কেনে নেতৃত্ব দেওয়াত যাইতায়? মসজিদর মানষে বুঝবো, তারা বুঝবো, আর মুরব্বি অকল তো বুঝবো। তুমি কেনে গিয়া হামাইরায় ইতার মধ্যে, তানর কথা হুনিও না। আমি বালা আল্লাহ কইরাম, দেখো। ওই বা, আরো তো ময় মুরব্বি আছইন, গোষ্ঠীর আরো ময় মুরব্বি আছইন। আছইন। নেতৃত্ব আমি দিমু নে, সমস্যা নাই, সামনে থাকিয়া। তারার লগে একটু বুঝা পরামর্শ করার দরকার আছে। তাহলে বুঝিয়া তারপরে। বুঝছি রে বাবা, ওই তো তুই বেটির কথায় খালি পাল্টি যাস। কিতা পাল্টি? ও বেটা, আমার কথা হুন। আমরা গোষ্ঠীর কেউ যদি কারো মাঝে নেতৃত্ব দিই, তো মসজিদো আমার লগে অত বড় মাইর অইছে কোথায়? ও তো নেতৃত্বর অভাবর কারণে তো মাইর অইছে। নেতৃত্বর অভাবর কারণে মাইর অইছে না। মাইর অইছে তানর দুই ঠুটে, তানর যে দুই ঠুট, ও ঠুটের কারণে মাইর ডাকিয়া লইয়া। তুমি রে বা দুইটা প্লেট এখানো লইয়া তোমার হিসাব দেওয়াত লাগি না এখানে। ঘটনা তো অনো। তো দিলাইলাম তো, কিতা অইলো? তোর লাগি তো বড় গর্দনা ধরে বাবা দিলি। না, না, গর্দনা তো ধরা উচিত অয় না। সমস্যা নাই, মাইর করমু। ও বাদ দাও, কথা। অখন না, মাইর করমু। তুমি সব আমরা গোষ্ঠী ডাকো। আমরা গোষ্ঠী ডাকো, ইতারে তেরাবি পড়িয়া চুপ অই যিত। বাদ দাও, তেরাবি পড়িয়া না, তেরাবির আগে চুপ দিলেই চায়। নমাজ পড়িয়া দিবা। তুমি তো এমনেও নমাজ পড়ো না রে বাবু। মাইরও কথা আগে মাইর নি। আচ্ছা, তেরাবিটা পড়িয়া মাইর করো। আচ্ছা, তে আমি এরা দাওয়াত দিলেই বলে, আমার বাতি যায় কইছো। ও চাচা, তুমি যাও রে বা, তুমি যাও। না, না, তুমি যাও। ও বেটি রে, রক্ত আমার বাতি যায় রে, তোমার বাবার কাছে লাগো তুমি ভাই। গোষ্ঠী দাও। তুমি আমারে বিদ্রোহী আমার এই সময় আমার সামনে খান্দা তুমি চাকরি লাগবে। আচ্ছা, রে। আর যদি মাথাত মারা উঠে, তা আসি নাই, যাবার জায়গা নেই। চাচা ওলা ফাতাইয়া বই যাবো। আচ্ছা, যাও। যাও। চাচা এটা বলো। এরপরে তো দিছি, মনে দিছি, আমি যাও। যাও, দোলা করো, দোলা করো। আমি দোলা করো। নামাজ পড়ো, নামাজ পড়ো। ই বেটির কান কথা আর না। বেটা, মাইর লাগাই যাও, তেলাং তেলি করিস না। কি করছে? ওই ইমনের মাথায় বাড়ি মারছি তো। তারও সিলাই লাগবো। আবার যাই না। ওই, ওই। এখন আইছে মাথা ইখান ফাটাইয়া, পরে গিয়া ইবায় পাও ইখান ফাটাইয়া। এটা কি ধরনের ব্যাপার? হ্যাঁ? আমার কথা শুনো, আমি অত শত বুঝি না, তুমি যাইও না। পুলিশের গাড়ি কেন? কেস মামলা করলো নাকি তাদের? পুলিশের গাড়ি কেন? তো ধরিয়া লিয়া দিত। ওই যে চাচা চাচা করো, ধরিয়া লিয়া দিত। আমরা বুঝলাম না, আমরা মামলা দেওয়ার আগে তার ইমনে মামলা নিল নি? মামলা নিল নি? গাড়ি গেল, পুলিশের গাড়ি গেল নি? আমরা মামলা দিতে না, এমনি উঠে। বুঝছো কি? তারারে আমি ছাড়তাম না। তারারে এমন মাইর দিমু, তার অবস্থা খারাপ করে দিমু। আমার রক্ত ভিতরে দিতে, তুই কিতা? এই, তুই কিতা বলবি? তুই আমার বাবা তাহলে, এই যে আমার মাথা নিস্ত বাবা। তুই কিতা বলিস? ভাই, আমি তো সিস্টেমে মাইর দিছি ভাই, আর আপনি কোনো খোলা বাড়াই নিতে হবে, একটু বলে ভাই। মা মুটিয়া। বেশি রক্ত পড়ছে। জি না, এত না, দুই তিনটা সিরিয়াল লাগছে। ওলা, তোমার কিতা অইছে? মাথাত রক্ত কিতা লাগে? মাথা কিতা করছে? অ্যাক্সিডেন্ট করছো নি তুমি? তোমার এখন কিতা 12 বয়স হই করতে হবে? সিলেটি গাল বলবো, আমি অ্যাক্সিডেন্ট করতাম, মানে, মাইর করতে, মাইর করতে, ঠিক করো। কার লগে মাইর করছো? কার লগে মাইর করছি, তোমার আমার ঘর। ঘরতে রাস্তাতে। আচ্ছা, আচ্ছা, ধরো। ইয়া আল্লাহ, ইয়া আল্লাহ। ও আম্মা! আম্মা! ও আম্মা! আম্মা! আইরা! জলদি আও। কিতা হইছে, কিতা হইছে? ও। কিতা? আমার ফুয়ার কিতা হইছে? মাথা কাটলো কিলা? কইরা না তাই। কোন অ্যাক্সিডেন্ট করছো? অ্যাক্সিডেন্ট করছি না, মাইর করছি। মাইর? আমরা পাঁচশো কোটি লাগে, রাস্তায় গাল করছি, লেন হয়ে যায়। কার লগে মাইর করছস তুই? কার লগে মাইর করতাম আমরা? আমরা ই গাঁওর মাঝে দুশমন কে? মিয়া গোষ্ঠী। মিয়া গোষ্ঠীর তেরা মিয়া পাগল জানো না? তেরা মিয়ার লগে মাইর করছো তুমি? কিতা লইয়া মাইর করছো তুমি? কিতা লইয়া? ইফতার লইয়া। কালকে ইফতার ও রোদ বাইলে কিতা করতে হবে? একবার থেকে তিনবার ইফতার খাইছে। অখান আমি মাতছি না করি বেটা, আমার লগে মাইর হইছে। বাদে ঘটনা তো বাকি গেছে। তুমি কেনে গেছো ইখান মাতাত? তিনবার না 10 বার খাইলে, তুমি কি ইফতারে মাতার দরকার? ইটা কিতা তো খাইছো? ইফতার পাইছো তুই ইফতার খা। একবার থেকে দুইবার লইলে পালা কথা দুইবার। তিনবার লইলা, তিনবার লওয়ার বাদে আবার খা। ও হুনছো নি তান মাত, জানি কিতা মাতরা? কিতা কইতাম গো মাই? সব ও ফুয়ার দোষ। আমার ফুয়ারে ছলাই বলাই ঘর থাকি বার করি নিল, অখন মাথা ফাটাই এনে ঘরো দিছে। ইয়া আল্লাহ, চাচি, আমি কিতা করলাম গো? বাইরে দিতে উঠবা। তুমি কিচ্ছু করছো না, তুমি কিচ্ছু জানো না, না, সাধু হয়ে গেছো গিয়া। ও আম্মা, এগুলো গাইলে না রে গো। হে আমরা গোষ্ঠীর সোর্স গো। তুমি তারে বকো কিতার লাগি? এ খবর আমার না দিলে আমি জানবো কিলা? ও তো বাইরে কয়টা লাগে তো। ভাইসাব, তোমার মাথা কিতা হইছে? ও ভাইসাব, তোমার মাথা কি? ও তোমার কইবো, তোমার ভাই মাথা কি হইছে? তুমি দেখো না তাই লগে। বালা কইলে তোমার সমস্যা। অত সময় কই আছলে? এই, অত সময় কই আছলে? ওই সে রে মা, তুই ওখানে কোন গেছে তুই কিতার লাগি? ঘরো আছি। আম্মা, ঘরো না, বাথরুমো আছলাম। মা কালোর ফুড়ি, ঘর কেনে আলাদা নি, বাথরুম কেনে আলাদা নি? বেশি বুঝে। এ সুজন। জি ভাই। তুই আস্তা গোষ্ঠীর খবর দে। জি। আজকে ইফতারর আগে কারবার হইতো। ইতারে কাম লই নিতাম। এরে, তোমার ভাই যে রাব্বি, তার একটা ফোন দেও। হে রাব্বি তো জানে না। ইতার আমার ভাই আছে, তুই সহ্য পারে না, অন্য একদিন মাইর করা। তারে কইবে অস্ত্র শস্ত্র লইয়া তো আজকে মার্ডার হইতো। মাতি না। আম্মা, তাইলে একটু বুঝাই মাতো, কোন বিপদে ডাকি আমরা, এমনি মাথা তা ফাটাই আইছইন। এই, তুমিও যাও, তুমি বেশি মাতিও না। তুমি তো দেখা যায় খানবাড়ির বউও যোগ্য নায়। হুনো আম্মা, কিতা কও আমি উঠতাম, কিতা কও আমি মাইর বন্ধ করতাম। খানবাড়ির বউর উপরে হাত তুলি দিছে। আমার রক্ত মাথা থাকি জ্বলি গেছে, আমি তার নোয়া ছাড়ি দিমু? ও বাবা রে, পুত্রে, ইটা বাদ দেও, আর বেজাতে পারে না, আল্লাহর ওয়াস্তে, রমজান মাসের জন্য তুমি পাগল হয়ে গেছো গিয়া। আচ্ছা, খান সাহেব, আপনি এক কাম করুক, আপনি বেডরুমো আউক্কা, রেস্ট লউক্কা, ইফতার করুক্কা, বাদে না আর কিতা করতে পারছি। কোনো রেস্ট নাই, রেস্ট নাই, তার রক্ত দেখবো বাদে রেস্ট। আচ্ছা, আপনি আমার লগে আউক্কা। উঠো। এই, তুই বের কর, যা, খবর দে। জি, জি, খবর দিলাম ভাই, আমি সব আরে, তুমি ফের খবর দিও না, এমনি মাইরে ফেলা দিছো। না, আল্লাহ, তুমি আর কোনো মাইর বাড়াইও না। এরে, আমি তো ফের খবর দিছি, খবর আছে তোর হয়ে দিলাম। ও আম্মা, তুমি কিতার লাগি গেছিলাও? ও মাই, তুই কোন জগতো আছস? অত সময় কিতার লাগি গেছিলি? তুই জানোস না কিতার লাগি গেছিলি রে? ও তো ভাই মাথা ফাটা গেছে। কে মাথা ফাটাইছে? জানোস না? কোনটা জানতে না? দেখো ভাই, উঠ, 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 উঠ। তোর কোনটা জানার দরকার নাই। তুই জানলে কিতা করতে? আদম সুদুমর বড় আদম সুদুম। এখন কইছে না আমার এক লাখান, ফুয়া এক লাখান, ফুড়ি এক লাখান। আমি আছি এক জ্বালার মাঝে, আল্লাহ আমার বড় জ্বালার মাঝে ফালাই। এ আনসার, এ আমি তেরা মিয়া কইরাম। ওই তুই জিও করছাইন, ওই যে খালার বুয়ায় ফোনটা ধরে না কেনে রে বা? ওই, ওই। তোর কান্দাত দে, ফোনটা দে, ফোনটা দে। এই ইলিয়াস, এই ইলিয়াস, তুই জিও করিস জান, ওই আজকে আমরা মসজিদো তুই নামাজ পড়িস। তেরাবি আমরা মসজিদো পড়িস। আর ওই যে দেশি অস্ত্র যেটা আছে, ওটা আনিস, তোর লগর সাঙ্গ-পাঙ্গ কয়েকগুরে লইয়া আইছে। বুঝছত নি? ওইখানে আমরা গোষ্ঠীর লগে মাইর লাগি গেছে বে। ওই যে খানবাড়ির 1.5 টেকার ফুয়াইন্তে বে, আমার মাথা ফাটি লিছে। আমিও ফাটছি, মাথা ফাটছি বে। বুঝছত নি? আচ্ছা, ঠিক আছে। আচ্ছা, ঠিক আছে। কিতা? আমার মসজিদ দেখি। ওরে, তোমার মগজ তো তোমার ভাই বাদার অকল তোরে ফোন দিতে গেলে মানে ঘরের ভিতরে হামাই গিয়া ফোন দাও। যাই শান্তিতে। তুমি আমার হালারে একটা ফোন দাও। আমি পারতাম না। তুমি লিডারি করে, টাউনো লিডারি করে। জিন্দাবাজার পয়েন্টো মিছিল মিটিং করে। এটা ফোন দিয়া করে আনে, এরে, ওটা এখন তার লইয়া আইতো। ও না। আমার ভাই যদি মিছিল মিটিং করে, আন্তাজি গিয়া একটা লইয়া মাইর লাগাই দেয় না। তোমরা তো আন্তাজি একটা মাইর দিয়া লাগবে। যেটা লইয়া মাইর লাগলাই। আমি দিলাম, আমি দিলাম, আমি মাতরাম। কিতা হইবে? মানষে উনলেও শরম, মানষে উনলেও শরম। এ সাদে। ও, ওয়ালাইকুম সালাম। দুলাভাই এখানে ফোন দিছে, এটা বিপদে পড়িয়া ফোন দিলাইছি। তোমার দুলাভাইর মাথা ফাটিলছে, মাথা ফাটাই ফেলাই দিছে। ও খান গোষ্ঠীর এরা। ও বুড়ো, তোমার বইনে মাতবো। আনতে না, আনতে না, আনতে না। এই, কিতা হইছে, তুই এটা কিতা করছিস, হ্যাঁ? চুপ! অত বেটাগিরি দেখাইস না। বেটাগিরি তো দেখাইতো, বেটাগিরি তো দেখাইতো। তার দুলাভাইর মাথা ফাটি গেছে, কুনিয়া হে কিতা ঠিকঠাক বলিস, ওটা কথাটা বুঝাইতো। এই হুন, নাচিস না। আন্তাজি নাচিস না, আমার মুখ থেকে হুন। মাথা গরম করিস না তুইও। মেজাজ গরম করলি না তোমরা দুজনে। কিতা শুরু করছস? ও কিতা করে লইয়া, ইতা লইয়াই হইস। এটা টুস, টুস, এটা টুস আনতো, ও মা। এটা বেশি আল্লাহ টুস আনতো। ও কিতা আনতি বালা কইয়া দিছ, ও আনিস। বারে। ও ভাই, জুয়া আনিও, ও একটা বেশি জুয়া আনিও, একটা অস্ত্র আনিও। টুস, কথা আছে। কিতা আমার ঘর দলাইয়া তুই উঠবি না, ও রাস্তা থেকে যাইবি। রাস্তা থেকে যাইবি, রাস্তা থেকে মাইর করবি, রাস্তা থেকে যাইবি। আমার ঘর দলাই। না, রাস্তাত না, তুমি মসজিদ আইও, ডাইরেক্ট। তুমি তো নামাজ পড়ো না, বুঝছো না নি? মসজিদো বারা থাকবায়। তোমার সঙ্গ ভাগ্য কয়েক গুড়া আনিও, বুঝছো না নি? আন, সবটি মামলা খাইয়া যাও দিল। আচ্ছা, ঠিক আছে। তুই তো বড় খারাপ দিন। এ? তুই তো চিন্তা করি ছাড়তে হবে। তুই দেখা যা বড় ডরা লোক তুই। ভাইয়ে ডরায় না, ভাইয়ে ফুনিও ফাল দে। তুমি আর কিচ্ছু চাইরায় না। তোমার ক্ষতি করতে করতে এখন চাইরায় আমার ভাইর ক্ষতি করতে। আমার ভাইরে মামলা খাওয়াইতে এখন তো চাইরায়। আরো আছে না, মা? তোবারকরে একটা ফোন দেই। যে সারে দোস্ত। তেরা মিয়া বাড়িত নি বা? আইউক্কা, আইউক্কা। তেরা মিয়া, ও। আচ্ছা, বউক্কা। রাখো রে বাবা, বাদি, বউক্কা, অবস্থা বউক্কা। তোমার ব্যান্ডেজ রে বা। মাথা ফাটলো গিলা বা। ব্যান্ডেজ তো আপনে দেওয়াইলা ব্যান্ডেজ। আপনে বইয়া মাতুক্কা, বইয়া মাতুক্কা। ব্যান্ডেজ তো আপনে মসজিদো শিন্নি দিতা, আপনে আল্লারে দেখাইতা নি, না বন্দারে দেখাইতা? বন্দারে দেখাইয়া শিন্নি দিছো। শিন্নি দেখো তো শিন্নি অইলো না কেনে? ওরে বাবা। আমার গুষ্টি, চুপ, বেশি মাত না। চুপ, আপনারে চুপ কইছি না, আমার বউরে কইছি। মনে করুক্কা, আমার গুষ্টি, ই বেটা খাওরা, আমরা তো খাওরা গরু না। ওই, ওই। আমরা খাওরা গরু, আমরা 2 প্লেট, 3 প্লেট খাই। না, না। আমার গুষ্টি, আমার চাচা বেটা, বুঝছো নি? বেটা মনে করুক্কা 2 প্লেট ডাল নিচ্ছে। 1.5 টেকার খান গুষ্টি, ই মনে কেনে গর্দনা তো টাকা মারি দিল। যাও, তোমার একটা কথা কই, ঠান্ডা মাথায় হুনো। তোমার জন্ম লাগতো নি মসজিদো ইস্তাদি অভ্যাস। বুঝছো নি? তুমি দেখা করা অইলে নি। তুমি তোমার মাঝে গিয়ে ইটা করলো, ইটা করলো। কিতা করছে? সিঙ্গুলার রাস্তা। কিতা করছে? আমার তো যথেষ্ট খানি আছে। আপনে কিতা খান গুষ্টির পক্ষ লইয়া আইছইন না কিতা? ইয়া আল্লাহ, কিতা করে? বা, আমি এখন পক্ষ লইয়া আইছি না রে বাবা, আমি আইছি আমার মান ইজ্জত ধরে, বুঝছো নি? আমার মান ইজ্জত বাঁচাইবার। মান ইজ্জত আপনার গেল কই? আমার মাথা ফাটাই দিছে। মিয়া বাড়ির প্রধান ফুয়ার মাথা ফাটাই দিছে। আর মান ইজ্জত আপনার যায় কি? না। এটা মাত বাতলা রে বাচ্চা। আরে বাবা, মান ইজ্জত কিতা আমার কাছে রানি করছাই? ইচ্ছাটা দিছে কে? কার ইচ্ছা লইয়া মারিল আমারে কছাই? ইটা বাদ দেও। তোমার মাথা কিলা ফাটলো আমারে হন্তা কছাই নি? অখন আপনে কইরা নি, আমার মাথাত ব্যান্ডেজ কিতা লাগি? ওই যে আমার চাচারে যেন রমজান মাসো ইফতারর টাইমে যেন ইফতার লইয়া যেন এই মনে যেন গর্দনা ধরি বাকরি দিল। অখান জিকা করবার লাগি গেছলাম, পারে নি আমার মাথাত বাড়ি মারিত? সে কিতা মাতো? তারা কিতা খালি তোমার মাথা ফাটাইছে নি? তুমি কিতা তারার মাথা ফাটাইছো না? তুমি কিতা আত গুটাই বলিস? হ্যাঁ? কিতা ভাই? ওলা বাইর অই গেল নি, হেরার মাথা ফাটছে। তে কিতা? আমরা কিতা ওলা বই থাকমু নি? হ্যাঁ। হ্যাঁ? খান বাড়ি মিয়া বাড়ির ফুয়ার মাথা ফাটাই দিছে, আর আমরা কিতা প্রতিশোধ না লইয়া আইমু নি? মাইর, মাইর তো শুরু অইলো অখন। হ্যাঁ? আপনে দেখইন না, অখন কিতা অয় আপনে দেখউক্কা। ওই রমজান ইফতারর আগে অইবো, অথবা তেরাবির নামাজ পড়ে অইবো। বাতি যা, বাতি যা, না রে বা, ইটা করিও না রে বা, বুঝছো নি? এমনেও গাঁর বদনামে নাই। তোমরা দেশে তলিয়া মাইর লাগাইছো, বুঝছো নি? ইটা বাদ দেও রে বা, আর কত বংশ কত বাইর। আমার চাচারে তোমরা বড় অইছো, বড় অইছো। ইফতারি লইয়া, হ্যাঁ। ইফতারি লইয়া। খন্ড তো গঠিত আপনে, ইফতার ইটা কিতা লাগি আপনে দিতা আছলা? ও ভাই, মাইর লাগি দিছি নি, খালি আমার উপরে দুষ, মাইর লাগি দিছি। আমি বুঝি না, আপনে কেনে চেতন? আমি দিছি। আপনে যদি জোর খেলাইতো, আপনে তারার পক্ষ লইয়া আইন জানো, সমস্যা নাই। আমার কথা না হুনো, আমি মুসল্লিরে ইফতার দিছি, খাইতা সবে মিলিয়া। তোমরা যে মাইর লাগাইলা গোষ্ঠীগত মাইর, হিগে মাতো না কেনে? আর কেউ কই না। ও, এ আনিস। ওই, এই, আমার সাথে। এ আনিস। ও, করো ভাই, বুঝিয়ে কও। তুই ওই যে সাদ্দামর বাপ তোর কাছে যে রামদা দোকান দিস। ইয়া আল্লাহ, আল্লাহ, আল্লাহ। বুঝছো? ও বাবা, বাবা, তুই না করো। পারলে তুই আইস। কিতা কউক্কা? হুনো, চাচা আইছে, একটা কথা হুনো। যা, যা, কিতা? হুনো রে বাবা, ইটা আমি মুরব্বি মানো না বেটাই। আচ্ছা, কউক্কা কিতা? ও যে তুমি রামদা দেখাইরায়, ওটা দেখাইরায়, ওটা দেখাইরায়, লইয়া আইছো। যদি আশাও লইয়া আইও, আর একটা মাইর অই যায়, খুনাখুনি অই যায়, ফাঁস পক্ষে। ফাঁস পক্ষে জেলো যাইবো কে, তুমি যাইবায়। জেলো কিতা লাগি? যে মারবো যাইবো না নি? ইটা তো এলাকা ভিত্তিক মাইর। এলাকা ভিত্তিক। Village politics. ও মামলাত কোনোদিন করছো না তো। আপনে তালা পুলিশ দেখেন, তালা কিতা করতো? তোমার অভিজ্ঞতা আছে? ফাঁসি উল্টো খান। ফাঁসি বলে নিতে? মানুষ মরলে কিতা হয়? ফাঁসি। তো ফাঁসি বলে নি? ফাঁসি। জলদি তো না করো। এই, ইয়ো, এক কাম কর। আমাদের তো রামদা কাঠ, বুঝছত নি? এমনে ওই যে মাথাত টুনুরি বাড়ি মারবার লাগি না নি, বলো, বলো, আরে, সত্য কথা, সত্য কথা, আমি এক জিনিস কই দিব। সত্য কথা যাইতো না। ভিতরি মাইর। ও ভিতরি মাইর অস্ত্র আনিস, ভিতরি মাইর অইতো, বুঝছো তা নি? কেস মামলা অইলে যাতে ফাঁসি না, অত অইলো কথা। তুমি এটা কবে থাকতে হবে এটাকে? ওই বেটা, এই জাতিগত এটা মারামারি কবে থাকতে হয়? না, না, বংশর ইজ্জত তো ধরে রাখতে হইতো, চাচা। থাকতে হয়? আচ্ছা। মারামারি করিয়া? মারামারি দরকার হয়, জান দেওয়া লাগলে জান দিমু। আমি একটা জিনিস বুঝলাম না, তুমি কুত্তা পাগল হইছো কিতার লাগি, হে? তাইন কিতা কইরা ইখান বুঝো না কিতার লাগি? চাচায় আর কিতা কইবা? চাচায় অখানউ কইবা, অইতে পারে না, এই সেই ওটা করবা, মরার ডর রাখো, ওটা কইবা। চাচায় আমরা মান সম্মান ইজ্জতর ব্যাপারে বুঝবা নি। ও ভাতিজা রে বা, আমার তুমি ভুল বুঝিও না রে বা, আমি তোমারে বিষয়টা বুঝিয়ে রাখি। ও যে তোমরা বারবার ইতা যে মারামারি করো, আমি একটা কথা জানতাম চাইলাম। তোমরা যে বেজারটা বাড়াইবায়, জি। বুঝছো নি? এই বেজার বাড়ানি যায়, যেসায় বাড়াইতে পারে, যেসায় তলে মাইর হয়ে যায়। বুঝছি। বাদে কে সেফ দিব? বাদে ওখান চিন্তা করো, শুনে কথা। ও, কিতা কইতাছে না আপনি? ওখান কইতাছে এটা মাইর করতে হবে ভাই। যেসায় মাইর লেগে দিলিব। কিন্তু রে বাবা, পরে মারাত্মক একটা বিপদে পড়ে দিবায়। মামলা করবায়, জেল জুলুম খাটবায়, টেকা পয়সা যাইব, কত তো হইব, ইতা বাদ দাও। বাদ দিয়া কিতা করতাম? আমি বই। আমি পঞ্চায়েত লইয়া বই, আরো তো গাঁৱত ঠিক আছে, বুঝছি, আপনি বইতা পারবা। হয়। বইলে এমন বাটে সমাধান করতে হইব। যাতে হাফও মরে, লাঠিও ভাঙে না। ঠিক আছে, ঠিক আছে। কিতা বুঝাইতাম চাইছি? বুঝছি আমি। আমরা মান সম্মান যেটা আছে, মিয়া বাড়ির ঐতিহ্য আছে কিন্তু। চাচা, ইখান দেখমু কিতা? চাচাজি, হ্যাঁ, হ্যাঁ। ও, আপনি যেখান করছেন, এ কথাও থাকুক। আপনি পঞ্চায়েত লইয়া বইন, তার দু পক্ষ লইয়া বইন, বইয়া ইটা একটা কিন্তু কোনো সময় আমরা কিন্তু ছোট ভাববা না কিন্তু। কিন্তু বাবা, এখান কথা হইয়া যায়। কউক্কা। ওই যে তোমার ক্যাডার হন তোরে কইছো যে কিতা কিতা লইয়া আইতো। স্টপ দেওয়াইছি তো, রামদা স্টপ দেওয়াইছি। ও, ইটা যে রামদা স্টপ দেওয়াইছি। ও, ইটা যে না। গাঁওর একটা ইজ্জত আছে, বহুত বেইজ্জত হইছি, বহুত মারামারি হইছে, আর ইটা বাদ দাও, এখন আমরা আচ্ছা, আচ্ছা, ঠিক আছে। ঠিক আছে, কথা দিলে তো? জি, দিলাম। আর বেজাল বাড়ি না। জি, আচ্ছা। ওকে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। খামটা বেলা করলাম। ভালো হইছে। বিশ্বাস করো, বিচারও যদি পঞ্চায়েতে মিলিয়া যদি দুই পক্ষের সামনে নিয়ে একটা সমাধান দেয় না নি। মায়ের দরবারে না, সমাধান দিতে হইব তো। এ আমার পাও ধরতে হইব। না, একটা সমাধান হইব। তারা এ খান বাড়ির ফুয়ায়, মিয়া বাড়ির ফুয়ার পাও ধরতে হইব তো। যদি অন্যায় করিয়া থাকেন, তেরা মিয়া। আতো ধরে যেটা পাও ধরো। তাই যদি অন্যায় করিয়া থাকেন, তাই যদি মাফ করিয়া বলেন। আমার কেন? ও, যেটা হইছে রে তো, ওখান থেকে বাদ দিলাম। কিতা বাদ দিতাম, আম্মা? কিতা বাদ দিতাম? কিতা করতো? তারার গোষ্ঠী কিতা? আর আমরার গোষ্ঠী কিতা? আমরার গোষ্ঠী হলো খান বংশ। একটা কিচ্ছু হইয়া আনলে আমরা খান বংশর মাথা গরম হয়ে যায়। আর তারা আমরার লগে মাইরা যাইব কি? আমার মাথা ফাটাই দিচ্ছে, আমার মাথা ঠিক আছে? আমি তারারে করবলা না করিয়া আমি নিস্তার নেই। বাবা। ইস, কিতা বলতো? মুখটা বন্ধ করো। পাগল হয়ে গেছিলে তুমি। পাগল হইছি নাকি কিতা? তোমার যেলা মাথা ফাটছে, তানোরও তো ওলা মাথা ফাটছে। তোমার যেলা রক্ত বার হইছে, তানোরও রক্ত বার হইছে। তোমার যেলা সিলাই আছে, তানোরও সিলাই আছে। যেখান ওর ওই গেছে, কেন তো বাড়াবাড়ি করার কি দরকার? বাড়াবাড়ি করবো না, আমরা বংশের মান সম্মান আছে না, ইজ্জত আছে না, আম্মা? বুঝছি রে, তারাও তো বংশ খারাপ না, তারাও তো বংশের মান ইজ্জত আছে। তুমি তারা কি ইজ্জত নাই? তারা কোনো ইজ্জত নাই। হ্যাঁ? ইজ্জত থাকলে গিয়ে তারা ইটা ইস্তার লই গেল। ইস্তার একবার গেল, দুইবার গেল, তিনবার লইলে বুড়া বেটা। বুঝছি তো, বিষয়টা তো শেষ না নি, মারামারি করিয়া আইছো না নি। এখন আবার চিন্তা লাগি বড় কথা বিষয়টা, আমার একটু বুঝাও তুমি। ঠান্ডা ও, মাথা ঠান্ডা করো, ওখানে সময় আছে রে। আমার মাথা ঠান্ডা হইতো না। আমি তার মাথা না ফাটানি পর্যন্ত ইফতারও আগে খাবার লই। ও আমার বুঝছেন নি? আরে, তোমার সমস্যা কিতা? তোমার মাথাটা কিতা আউলে গেছে নি? তুমি কিতা মাতায় না মাতায় তুমি নিজেও তো বুঝরায় না। তোমার কাছ থেকে কিতা এই নিয়ম কানুন জানা লাগবে নি? তুমি আমরা গোষ্ঠীর সম্পর্কে কিচ্ছু মাততে না। তুমি ঘরর বউ হিসাবে থাকো। গোষ্ঠীর মাথা তুমি আইও না। ভাইসাব, রোজা ইয়া হারলে হয়তো তোমার মায়ের দরবার কিতা লাগে, হোসেন? মায়ের দরবার করবা না নি? মায়ের দরবার না করলে তার জন্য রোজাটা শক্ত হয় না। এরে হুনো, মাথাটা ঠান্ডা করো। যেটা অইছে ইফতার করা বাদ দিয়ে, ইফতার করিয়ালে ঠান্ডা মাথা বইয়া চিন্তা করবা, এনে মাতবা এনে। এখন মাথাটা ঠান্ডা করলে তোমার আল্লাহ ওবার মাথা ঠান্ডা করো না। কি আরামে বইতাছো? আরামে বইয়া কি সুন্দর সুন্দর ভাষণ দিলে মাথা ঠান্ডা করতা। আমার মাথা ফাটছে, আমি নিতাম। তারও তো মাথা ফাটে, তোমার কি একলা মাথা ফাটছে? তুমি চিন্তা করতা তোমার কি আর? আমার কি আর যদি গোষ্ঠীর মানুষের জানাই, গোষ্ঠীর মানুষের না জানাই, গোষ্ঠীর মানুষ আমার না জানবো। খবর তো এটা করে দিয়ে না হয়ে দিছি। রমজান মাসে গেলে পুরো মাথা নষ্ট হয়ে যায়, গিয়া হয়ে দিছি। আচ্ছা, ওই যে মাথা নষ্ট করেছে কে? কে মাথা নষ্ট করেছে? আমার কথাটা বুঝো, ওই যে তুমি গোষ্ঠীর মানুষের হুনাইতা, তারা হুনাইলে তুমি বুঝলে নি বিষয়টা কত বড় হইব? কি তুই? অত ওখান থেকে অত মানুষ দিব, তার আগে মানুষ আরে মারামারি হইতো, মারামারি হইতো, কার বড় হইতো? ও বেটা ফুত, ইতা বাদ দে, এখন আর ইতা চিন্তা করিস না রে বাদ দে, ইতা ওয়ার হই গেছে গিয়া। এই। মা, মাথা বাদ দেওয়ার মতো নেই। কে গেছে? কে? ইমন বাবাজি করো নি বা? কে কইলা? হ্যাঁ, আল্লাহ, কিতা রে বাবা, আসসালামু আলাইকুম। কি কিতা বা? ও ভাতিজা, ইটা দেখি রে বাবা, তোমার অবস্থা বেশি ভালা নায়। কিতা কইতাম চাচা, ও ছোট লোকর ছোট লোক। হ্যাঁ। ইতা বুলে আবার মিয়া বংশ, ইতার ইজ্জত আছে। ইফতার লইয়া গিয়া ইফতার মাইর করি দিলা। মসজিদো গেছো তুই ইফতার খাইতে খাইয়া, একবার থেকে দুইবার থেকে তিনবার লইবে, ইখান মাতলাই করিও কিছু না। আচ্ছা, কাম করো বা, আমি বুঝছি। কালকে চাচা যেটা করছে, মানে গর্দনা তুলা হয়ে গেছে। আচ্ছা, যাই হোক, শুনো, আমি শুনছি রে বা, সবটা শুনছি, বুঝছো নি? অখন জিনিসটা আর বাড়িতে দিও না, বুঝছো নি? ইটা মাইরে কতদিন চলতো? সামান্য একটা ইফতারির ব্যাপার। ওটা আপনি সামান্য কেন? আমার মাথা ফাটি গেছে, চাচা, ওটা আপনি সামান্য কেন? মাইর ব্যাপার অনেক বড় হয়েছে, কিন্তু জিনিসটা তো সামান্য ইফতার আরে। খাইলিছি বলে এক প্লেট, অত তো দেখা শোনা যায়। এক প্লেট নাই তো, চাচা। এক প্লেট নাই, দুই প্লেট, তিন প্লেট লওয়ার বাদে না নি, আবার চা। ইনো একটা বিষয় আছে, তুমি নাকি এত না দেখতে পারো না। তুমি ইনো ভালা মাতলে বুরা লাগবো, তুই কি ভালা মাতলে তোমার বুরা লাগবো। সেটা মাথায় যাওয়ার এটা। চাচা, আপনি মুরব্বী মানুষ, একটা মতো। আপনি তো দেখা যায় তারা সব করে গিয়ে মাত্রা। না রে বাবা, এটা কিতা মাতলাম? আমি তারা সব করে মাতলাম মানে। তো ইফতারির মাঝে অত বড় ঘটনা ঘটলো, এর মাঝে আপনি তারা সব করে মাতলা। কোনো আমি তোমারে বুঝাই, আমি এটা তুমি বুঝবায়। ইফতার তো আমি দিছি রে বাবা। আর আমার ইফতার লিয়ে অত বড় একটা মাইর হইছে। আমি করলাম কি ওই জীবনের কথা। এর লাগি আমার দায়িত্ব হয়ে গেছে, গিয়া সুন্দর করে শেষ হয়ে যাওয়া। আমি এক কাম করি, আমি তো শুনছি কথা। অখন আমরা নিজেরা পারি, আর পঞ্চায়েত দিয়া পারি, জেলা পারি, জিনিসটা বই আপনার শেষ করার ব্যবস্থাটা করি, না? জি, স্যার। হ্যাঁ, আল্লাহর কাছে একটা সমাধান করে দিলাম। কিন্তু হুনতেও শরম করে, ইফতার লইয়া মাঝে মারামারি আর ইফতারি করুন, রোজা মাস তো, তাও রোজা মাস। ভাই সাহেব, মান ইজ্জত আর রইল না, মুখ দেখাইতাম পারতাম না আমার গাঁর কাছে। ইনশাআল্লাহ, আমরা বহুত পাইছি, বুঝছেন, আমরা নিজের মাঝে রয়ে গেছে, ভাবি, আজকে কাম হবো। আমি তো তারপর। আপনে দেখুন, আমরা নিজেরা বইয়া শেষ করি। আমার গোষ্ঠীর মানুষে যদি হুনে, আমার মাথা ফাটছে, আর আমি যদি তারে জানাই, তারা কিতা কইবো? কিতা রে বাবা রে, পুতরে, আটা আর বাবা, খালি পেলাইস না। খালি মারবো, খালি মাইর মারবো, খালি মাইর মারবো। মানষে চাইলে একটা করে যদি শেষ করতো, বেজার লাগে যাচ্ছে, শেষ করলেই তো লাগে বাবা, খালি মারবো। তোমার কষ্ট হইব, তোমার দেখা যাবে। আমার তোমার বুঝাইতাম পারলাম না। এরকম সবটা তো রাগ করা ঠিক না। মানে, আমি ওকে, চাচা তো কইছইন সমাধান করিয়া দিবা। দেখো সমাধানটা কিতা। এরা সন্তুষ্ট হও, চাচা, আমরা ব্যবস্থা করি। আচ্ছা, চাচা। চাচা, হ্যাঁ। অখন আমার গোষ্ঠীর মানুষরে আমি কিতা কইতাম, আর কিতা বুঝাইতাম, কইছে? ও বাবা, হুনো, তোমার গোষ্ঠীর মানুষরে যদি তুমি বুঝিয়া কইতে পারো, তো তারা বুঝিও রাখবা, বুঝছো নি? অখনো জ্ঞানী বুদ্ধিমান, আর এক কাম করো, যদি তোমার অসুবিধা হয় পারো না, চাচায় কইবো নে, চাচায় কইয়া বুঝিয়া কইবো নে। তখন কিতা করতাম? বিয়ালে বুঝিয়ে যাবা। ওই রে বাবাই, পারলে অখনো কই যাবি? আর নাইলে হেষে আবার ইফতারর সময় তারা মাইর লাগি যিবো। ওই ভাবি, ইখান আমিও চিন্তা করি। তে এক কাম করুক্কা। জি। আপনারা আমার লগে আইবা। আমার বাড়ি, বুঝছো নি, বাড়িটা বই দিব না, ওরা। তে আমি আর কোনদিনও আইব না। আচ্ছা। তে ওরে কাম নাই। আচ্ছা, আইবা। ঠিক আছে। খালি এটা ঠিক নাই, কুকে কুমা মাইর লাগে, আরে ভাই, চলো, বাড়ি, বাড়ি, বাড়ি। আইও। আমি আইছি তোমার লগে। আল্লাহ, রাগারাগি করবো, মাথাটা একটু দেখে রাখো। মাথা তোমার নষ্ট, তুমি বাসা থাকো। বও, বও, বও। রাগারাগি করিও না। এরা সবাই তুমি রাগারাগি করিস না, তোর ভাবির লগে থাকিস। রাগারাগি করিও না তুমি। মাই গো মাই, বইন, এক গোষ্ঠী তোমাতান। ড্রেন লইয়া মাইর, ইফতার লইয়া মাইর, পানি লইয়া মাইর, রাস্তা লইয়া মাইর, অত মাইর, মাইর করতে পারইন তাইন তাইন। বিশাল ভাবি, ইতা আমায় জিগাইরা কিতার লাগি? তোমার জিগাইতে না, তুমি ও গোষ্ঠীর ফুড়ি নায় নি? বাপ রে বাপ, ইতা কিলা তুমি নাকি তো আঙ্গাজ করো গোষ্ঠী না, ছিস। ও তো মাইর মাইর করনি, ইফতার লইয়া মাইর, হুনলেও তো শরম করে না। আর তোমার একবার ফট ফট কেন রাগ উঠে, কিচ্ছু মাথা নেই। একটা জিনিস বুঝলাম না, চাচা, আপনে কামটা কিন্তু ভালা করছইন না। কিতা করতে পারো? আপনে মাতলা কিতা আর করলা কিতা? কিতা করতে পারো? আপনে আমারে কইতা না নি, সারা এলাকার মানুষ লইয়া বইতা, মই মুরব্বি কই। এরকম। অখন আমরা দুই গ্রুপর মানুষ লইয়া খালি আপনে বইন, এলাকার একটা মানুষ নাই। আপনে সেফ দি লেফ রাখার চেষ্টা করা না কিতা? একটা ঠান্ডা মাথায় মাতো, আমার কথাটা হুনো। বুঝি কিতা কইন? ওই, ওই। শুনি দি। আমরা নিজেরা বিষয় বুঝতে পারি। আমরা যদি বইয়া আগে শেষ করিতাম পারি, তে পঞ্চায়েতে কামা হওয়ার চিন্তা করি। কত জাতর মানুষ আছে, বুঝছো নি? সঙ্গে দিব, মাইটা আরো বড় করবো বা। না, আমরা তার বাদে আপনে পঞ্চায়েত লইয়া বইতা। বইমু আমি। আপনে কইলা পঞ্চায়েত লইয়া বইতা। বাবারে, প্রয়োজনে বইমু নি বা পরে। আগে দেখি না আমরা শেষ করতাম পারি নি। নিজের মাঝে শেষ করি, ও ভাই, কিতা গো, খারাপ কথা কইছি, ভালা অইবো না কথা কইছি। না, না, ভালা অইবো। করুক্কা, দেখি কিলা শেষ করতা, করুক্কা। আচ্ছা, ও ভাবি, কউক্কা, আপনে কউক্কা, আমরা যে চিন্তাধারা করলাম, আমরা নিজেরা বইয়া শেষ করিতাম বিষয়টা। অগু বাড়া রানী, যত মানুষ নাই, বুঝছো নি, সব মানুষ সমান না, সুতিয়া অকল আছইন। লাগাই দিব, গোষ্ঠীর মাঝে এমনও মাইর শেষ অর না, আরো ফুসুঙ্গি দিব, ইতারে বড় করি দিব। ভাইসাব, শেষ যদি করি লাইতা পারইন, তে তো বালা রে বা। আর এই গোষ্ঠীয়ে গোষ্ঠীয়ে দুই দিন বাদে মাইর, দুই দিন বাদে মাইর, ইটা আর বালা জিনিস না। দেখউক্কা একবার সমাধান করতা পারইন নি। হ্যাঁ, জি অয় ভাবি, সমাধান করার লাগিউ তো আমরা বইছি। দেখি চেষ্টা করাম, চেষ্টা করতাম পারি নি। দেখউক্কা, পারইন নি। দেখউক্কা। তবে ভাই, ন্যায় অন্যায় খানটা কিন্তু দেখিয়া বিচারটা করবা, কিতা কইছি বুঝছো নি? আচ্ছা, মাতবা নে, আগে মুরব্বিন্তে কিতা করে দেখউক্কা। বুঝলাম। মাইরটা তো তোমার সামনে অইলো। জি, জি। ওই যে মাথাটা বাড়ি মারলো, আমি কিতা আগে বাড়ি মারছিলাম? জি, জি। আমি যদি আগে বাড়ি মারতাম, হে কিতা উঠিয়া মইয়া দিতে পারবো না। আচ্ছা, আচ্ছা, মাথা ঠান্ডা করউক্কা, দেখউক্কা, মুরব্বি অকলতে কিতা কয়। বও, বও। এরে হুনো, তাফালিং কমাইয়া করো, বেটাগিরি করিও না। যেন বিচারও বইছো, সমাজও বইছো, সমাজও চিনো নাই নিয়া। বুঝলাম না, এ কাউন্টার কারে দিল? চাচা, এই, তুই কাউন্টার কারে দিলে? কাউন্টার তুই কারে দিলে? আমি কইতাম না নি, ইলা শেষ অইতো নায়। কাউন্টার তুই কারে দেখো, নাম প্রকাশ কর। কারে দিছি আমার, তোমারে দিছি। আমারে? বেটাগিরি মাত মাত কিনা, কেন সমাজও বেটাগিরি, বেটাগিরি, আমরা তো বেটা বে, আমরা তো মিয়া গোষ্ঠী, আমরা তো বেটা, আমরা কিতা বেটি নি? আমরা তোরা বুঝি নি। আমরা খান বংশ, খান বংশ। একটা জিনিস বুঝি না চাচা, আপনে কিতা ইখানো আনছো নি? আইয়া আপনে কিতা রেফারি অই গেছইন, বাসিয়ে টানলা না নে? আচ্ছা, আচ্ছা, বুঝি না, না, মাইলা কিলা না নে। বেটা, অত বড় আপনে কিছু বেটাগিরি মাতন না। আল্লাহ, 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 গজব রে বা, গজব। কিতা করি? এই, এই, চুপ, চুপ। মাইর করতেছি রে। চুপ। এই, মাইর করতেছি। মাইর কর। মাইর কর। একলা ভাই আমার চাচারে গর্দনা ধরি দিছে। আফজল ভাই, তুমি কিতা আমরা নাই? এই যে উঠে, এই যে উঠে, হইয়া উঠে, আও, হে, আও, উদয়। ইয়া আল্লাহ, তারা কিতা লাগাইছইন দেখো, কাম হয় মুরগি আন্ডা না। আফজল ভাই, আপনে বিচার দেখাইরা, অখন আপনে দেখি কুনতা মাতইন না। ভাবি গো, ইতার অবস্থা দেখি আমি মাখাল অই গেছি। না তেরামি আমার কথা হুনে, না ইমনে আমার কথা হুনে, কেউ আমার কথা হুনতে রাজি নায় গো বইন, আমি কিতা করতাম? কে কইছে চাচা আমি বিচার মানি না, আপনারে মানি না? বিচারে আগে চেয়ার আতো লইছে, কত বড় সাহস, গুন্ডামি এই বিচারও করইননি। এই গুন্ডামি দেশত কিতা? গুন্ডামি কিন্তু এখনো দেখাইছি না, এখনো দেখাইছি না। মোবাইল সব সমঝাইলিমু কিন্তু মোবাইল। গুন্ডামি চাচা, গুন্ডামি চাচা, গুন্ডামি কে দেখা এখন দেখউক্কা। ও তেরা মিয়া, জি স্যার। আমি বুঝলাম না, তুমি কিতা গাঁওর গুন্ডা অই গেছো? আমি কেন, আমি কইছি? হ্যাঁ? তোমার আচরণে, লাগে তাইন, তাইন গাঁওর তোমার আচরণে লাগে তুমি। ও, তে তেন বুয়া মাতে কেনে? এই, তাওয়াই নিমু, তাওয়াই নিমু, মাততাম না। চুপ, চুপ থাকো, আমি মাততাম না করি। কিতা মাততাম না? ও আফজল ভাই, তুমি মুরব্বি থাকা অবস্থায়। ও, ও, মিয়া, তুমি, ও, ঠিক আছে। ও, বারো যে বালি, তুমি মুরব্বি মানুষ। তুমি বলো। ও, ঠিক আছে, ও, তুমি না, ও ভাই, তোমার আমি কই। হলো? তাহলে আমি এখন পুলিশ ডাকতাম। চাচা, বইয়া বসো। আমি পুলিশ ডাকতাম নি? না, না, এলাকার ব্যাপার, এখানে বউক্কা, বইয়া মতো। এই যে উনো ঠান্ডা থাকো। পুলিশ ডাকাত। এই বাচ্চা না। সব লিয়ে থাকো। যদি ইটা অবস্থা করো, আমি যাইমু ফালাইয়া। না, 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 বাদে তুমি দিবা এখন চলে। অবা, হুনো তুমি তাইন। যেটার লাগি আমরা বইছি। যে বিষয় লইয়া মাইর অইছে, কারণ তোমার তো জানা, আমারও জানা। জি। এখন দেখো কিতা অইছে বিষয়টা, সামান্য ইফতার লইয়া মসজিদে একটা আতাআতি অইছে, মারামারি অইছে। অইতে অইতে কিতা অইছে, তোরা গোষ্ঠীর মাঝে অইছে। গোষ্ঠী তনে গেছে এখন গাঁও, গাঁও তনে ইটা কিতা অইবো? সারা বাংলাদেশর মানষে যাইবা, জানবো ই ব্যাপারটা কিতা লইয়া মারামারি অইছে। ইটা আমরা লজ্জার ব্যাপার। জি। তোমরা সচেতন অও, তোমরা বড় অইছো, পড়ালেখা করছো। আর ইটা করিও না রে বা। অখন তোমরা ইটা কিলা সুস্থ সমাধান অয়, আমরা গাঁওর ইজ্জতটা থাকে, আমি মুরব্বি হিসাবে আমার দামটা থাকে, অউ বিষয়টা তোমরা একটা সিদ্ধান্ত ধরো বা। খালি আপনার দাম তো নায়, আমার গোষ্ঠীর কুনু দাম নাই। অবশ্যই। জিনিস তো 1.5 টেকার মনো কর ইফতার। ও। সামান্য ইফতার লইয়া মাইর। ও, বুঝছো রে বা। অখন তো আর ইফতারও লইছে না। অখন তো গোষ্ঠীর মাঝে আইলো। গোষ্ঠীর আমরা একটা ঐতিহ্য আছে। ইটা একটা সত্য। আমরা একটা মান সম্মান ইজ্জত আছে। বাবা, আফজল ভাই, তুমি তো আঙ্গুল দি অখন মাতরায়, কইতে কইবো। বিষয়টা বড় কে করছে? বিষয়টা বড় তো তুমি তাইন করছো। তুমি তাইন মিয়া গুষ্টির কাম অইলো না নি, তিলরে তাল বানানি। ও ফুত, ইটা বাদ দিলাও রে বা। তোমার আফজল চাচা কিতা কইন দেখো, অখান হুনিয়া অখান মানিলাও রে ফুত। ইটা বড় করি আর লাভ নাই। রোজা রমজানর দিন আল্লার কাছে মাফ করি দেও রে বা ফুত। বাদ দিলাও ইটা। জি অয়, গুষ্টি গুষ্টি করিয়া আজকে যে আপনারার কি অবস্থা অইছে, ইটা তো আপনারা নিজেও কইতা পারতা নায়। মানষে আপনারারে কিতা কয়? চাচা হুনছইন? ও আবার গুষ্টি তুলিয়া মাত। আচ্ছা, আর বাস্ত দাও, আমার ধৈর্য ধরো, আমার কথাটা হুনো। আমি কই রে বাবা, হুনো, এই মাসটা কিতা? রমজান মাস। পবিত্র রমজান মাস। জি অয়। এই মাসর শিক্ষা কিতা? আমরা ধৈর্য ধরে থাকতাম, জি অয়। সবুর করতাম, জি অয়। ইনসাফ করতাম, বিচার করতাম। খান গোষ্ঠীর মাঝে ইনসাফ, বিচার, সবুর আছে? না, তোমার তো আমার কথা হুনো। আর মাততে যাইবো গিয়া। আর দেরি মাততে যাইবো গিয়া। কিন্তু তোমরা একটা হিসাব করিয়া দেখো, এই মাসটারে তোমরা কিতা করায়? বেইজ্জত করায়, অসম্মান করায়, পারে না রে বাবা। অন্তত অউ মাসটার খাতিরে তোমরা ইটা বাদ দেও। এই ধরনর মারামারি, হানাহানি, কাজিয়া ইত্যাদি পারে না। আল্লাহ সহ্য করতা না, তোমরা দোয়াই আল্লাহ দি আমি কইলাম, আর ইটা তোমরা করিও না। তোমরা এক সময় ইটা আছিল রে বা, বা আরা জীবন করছো, অখন তোমরা বড় অইছো, পড়ালেখা করছো, একবার চিন্তা করি দেখো, তোমরা জাত কত বড়, তোমরা মিয়া বংশ, তোমরা খান বংশ, এই তোমরা ওই মারামারি করতে করতে কি বংশর কত বড় বেইজ্জত করবায়। আমি চাই রে বা, ই ধরনর জিনিস তোমরা করতে নায়। অখন তোমরা প্রতিজ্ঞা করো, আর তোমরা মারামারি না করিয়া অন্তত এই গাঁওর উপকারর লাগি, গাঁওর ভালার লাগিয়া তোমরা কাম করবায়। হো। আসলে চাচা, আপনে ইখান ঠিক কথা কইছইন। আমরা বংশর ইজ্জত, মান সম্মান ধরিয়া রাখাত গিয়া এলাকার মান সম্মান ইজ্জত মারিলিতাম চাচা, বুঝছইন নি? মাইরটা কিতা লইয়া? সামান্য ইফতার লইয়া, সামান্য মসজিদর ইফতার লইয়া। ছি! আসলে তো ঠিক, আমরার যে দুইটা বংশ, কত বড় বংশ, আমরা এলাকাত উন্নয়ন না করিয়া আমরা আছি মারামারি কাটাকাটি। আর ইতা করিও না রে তুই, অখানো থামি যাও। আমি তো আম্মা করতাম চাই, তারা কিতা মানবো নি ইতা? মানবো, মানবো, তারাও মানবো। কেনে মানতা না? মানতা না কেনে? এলাকার উন্নয়ন লাগিয়া, ভালার লাগিয়া, বুঝছো নি? তাইলে কি আর মানতে অইবো? আর তোমরা কিতা? তোমরা ভালা একটা বংশ সন্তান, হ্যাঁ? তোমার বংশ ভালা, তোমার বংশ ভালা। তোমরা ইখান বুঝো না নি? ইখান কইয়া দেওয়া লাগে নি আবার? কিন্তু বিচার কিতা? তোমরা যদি ঠিক থাকো, দুনিয়াই ঠিক। দেখউক্কা, তাইন যদি মিলি যাইন, আমার তো কুনু আপত্তি নাই। কিতা বাবা, কুনু আপত্তি আছে? এটা তো ভালা প্রস্তাব। তুমি না, আমি মিলতাম কেনে? এটা তো ঠিক সুন্দর জিনিস তো। এই। আসলে ব্যাপার অইছে গিয়া দেখো, হ্যাঁ। আমরা গুষ্টি গুষ্টি মাইর করিয়া আমরা মান সম্মান ইজ্জত, এলাকার মান সম্মান ইজ্জত মারি। অখন আমরা দুই গুষ্টি এক অইয়া ভালা কাজ করমু, সামাজিক কাজ করমু, মানষে যাতে ভালা কয়। না কিতা কও? সুন্দর, সুন্দর। আমরা একটা কি হইলো? প্রতিজ্ঞা করলাম আজ থাকি ভালা করমু। বাহ, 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 কত সুন্দর লাগে দেখো, কত সুন্দর লাগে দেখো।